係咪啊？有啲名咧就難。係啊。變完啦已經。好啦，入去啦。一陣先。天作有一種。喂，我翻嚟。而家你啱嘅，因為係唔知幾卷，係我哋每日係。嗱，呢間房係咪好正啊？我哋如果我同媽咪一齊翻。呢度咪有窿咯，呢度。小方林未執，將軍澳咁都係食緊回憶啦，係咪？你可以去嗰度。以前咧，中學嘅時代咧，我成日都同小欣希過嚟傾偈，傾到好夜啦，我哋傾，佢開到12點，有一排都同張婷成日都過嚟。然之後同 squad 都試過幾次啦，因為每次嚟天津 sleepover 都會過嚟食甜品。我都係。我嗰陣就同最尾一齊過嚟最多啦，因為佢住張中㗎嘛。我之後同偉霆一齊嚟嗰陣時咧，喺小學嘅條街度撲親啦，隻牙都崩咗。你繼續 sober 啦咁。係啊，我知啊。不過我哋揀咗一個 Sea Pasta 同埋呢個係咩？食完嘢啦。田子欣話丁丁會散場，因為啱啱落好大雨。嗱，1、2、3幾多10幾個窗都冇閂。因為頭先冇人坐咯，所以就冇散到咯。咁而家你有人啦，咁有冇閂啊？而家冇咁冇。我喺其他度唔得。有啊，知唔知？冇。One turn. Yeah. Cheers. Because I introduced like her another friend to go with. Wow, okay. We're now going on a mini hike. Mini hike. Very My mini. first ever hike or trail in Hong Kong. It has to be the support. Okay. I you go. agree. Like the teaching facilities. And Yeah. Whoa. Wow, you're gonna mute me, right? Off for another adventure now. Oh shit. 我好多同事佢有都係做緊嘅。係咪啊？嗯。我爸爸媽媽本身諗住可以講法文。係法文區嚟嘅，但係啲人就話。Oh, there's a waterfall. But you just steam it, no? No, like 自己整出嚟。好耐啊！琴晚瞓唔到覺，完全。
但係我而家夠飽啦，唔想食。唔係好正。點解有飯？點解個飯盒唔關事？哦，入邊切啊！找翻自己，找翻啦！你先我呢邊。要啦。唔應該會。咁咪係啊！你拍緊 vlog？係啊，我要拍緊 vlog。OK。唔係啊，上個月5月。誒，咁我咪嗱，我而家全都人入嚟，跟住做咩咧？快啲攞包，做咩攞出？係。呢個係我哋揀嘅，我哋自己特製嘅一個。哇！咁你咪好勁咯！係啊。有人定成少少嘅。哦，流心啊，有流心就。得未啊？得。中間。好。你做乜啊？拉到，拉到，算拉到啊！有啲味咧，好長嘅。咩事？我呢隻咩做得咧？唔知啊真係。我唔想。都靠佢撞落去嗰下。要唔要咩啊？你點樣啦？轉走咗。好啦，等我睇身啦，好難。啱啊！我哋爭啲面，你飲幾多次到人買嚟？要咩形容詞啊？我有天同啲白頭。我完全唔知做乜。喂，冇啦，冇影到你電話嘅。你知啦，多數一趕時間，我喺和建啊，着和服嗰日見。煎完啦已經。咁起身。多時間。 vlog 就係咯，yes。唔化妝要你。車仔麵每一次都係車仔麵。We got two a short one, that one. 拍緊 vlog 嘅，要 vlog 埋先。你會影埋我？可以。呢度啊，哦，呢個就係你影俾我睇。影埋我哋啦。係影定係錄啊？啊，影定錄啊？嗌我過嚟食晏晝，我話你哋食先。哦，咁你。你贏啦！